రామచిలుకల కిలకిలా రావాలతో ఓ పక్షి ప్రేమికుడి ఇల్లు సందడిగా మారింది. ఉదయం సాయంత్రం వేళల్లో రామచిలుకలు ఇంటి మీద చేరి ఆకట్టుకుంటున్నాయి. కృష్ణా జిల్లా గుడివాడకు చెందిన వ్యాపారవేత్త నందకిషోర్ ప్రేమతో పక్షుల్ని పోషిస్తున్నారు. 4 ఏళ్ల క్రితం 2 రామచిలుకలతో మొదలైన ప్రయాణం ఇప్పుడు 200కు చేరింది. ఉదయాన్నే నందకిషోర్ వేసే ఆహారాన్ని తిని వెళ్లే పక్షులు సాయంత్రం తిరిగి వస్తుంటాయి. మూగజీవులపై ప్రేమతోనే పక్షుల్ని పోషిస్తున్నానని, వాటికి ఆహారం అందించడం సంతోషంగా ఉంటుందని నందకిషోర్ చెబుతున్నారు.